정확한 원인을 모르는 강아지 기침 대처 방법은? 안녕하세요, 박사님. 꼭 목에 털이 들어간 것처럼 캑캑거리며 기침하는 8세 푸드를 키우고 있는 견주인데요. 인터넷에 강아지 기침을 검색했다가 수의학 박사님께서 전문적인 상담도 해주시고 또 영양제도 판매하는 우리펫을 알게 돼 상담받고 호흡기 영양제를 구입하려고 방문하였습니다. 저희 강아지가 종종 토할 것처럼 기침을 하면서도 실제로 토를 하지는 않습니다. 그런데 어제는 새벽에 잠자다가 일어나 기침을 했는데요. 이런 기침은 처음이라 깜짝 놀랐고 또 걱정이 많이 됩니다. 저희 강아지가 이런 기침을 하는 원인은 무엇일까요? 박사님 글들을 보면 심장병이거나 기관지역 착증일 가능성이 있어 보이는데요. 호흡기 영양제와 심장 영양제를 다 먹였으면 좋겠지만 한 가지만 선택한다면 어떤 걸 먹이는 게 좋을까요? 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 기침은 질병이 아니고 질병의 증상인데요. 호흡기도를 무엇인가가 자극하거나 불편을 초래하기 때문에 이를 제거해 편안해지기 위한 생체 방어작용이 기침인 것입니다. 따라서 강아지 기침을 완화하거나 멈추기 위해서는 기침 원인을 찾아 그 원인을 제거해야 하는데요. 강아지 기침을 유발하는 원인으로는 크게 호흡기성과 비호흡기성이 있습니다. 호흡기성 강아지 기침의 원인으로는 감기라고도 부르는 호흡기 감염증인 캔넬코프와 호흡기도를 구성하는 연골에 문제가 생겨 기도가 좁아지는 기관지 협착증이 대부분입니다. 그리고 비호흡기성 기침은 심장병이 원인인 경우가 대부분인데요. 비대해진 심장이 호흡기도를 압박해 좁아지게 하거나 심장병으로 발생한 폐수종이 호흡기도 내의 분비물을 증가시키며 자극과 불편을 초래하는 것이 강아지 기침의 원인인 것입니다. 강아지가 토할 것처럼 기침을 한다는 것이 정확히 어떤 것인지 알 수 없지만 캑캑거리며 마치 거위오름 같은 소리를 낸다면 마른 기침일 가능성이 높은데요. 강아지 마른 기침의 원인은 기관지 협착증으로 호흡기도가 좁아지거나 심장병으로 비대해진 심장이 호흡기도를 압박해 좁아지게 하는 것이 대부분입니다. 문제는 최근 강아지가 자다 일어나 새벽에 기침을 한다는 점인데요. 강아지가 자다 일어나 하는 기침은 폐수종이 원인인 경우가 많기 때문입니다. 강아지가 잠자는 동안 폐수종으로 호흡기도 내 분비물이 증가해 자극을 가하면서 불편을 초래하면 이를 제거해 편해지기 위해 강아지가 기침을 하는 것인데 이때의 기침은 코에서 콧물이 비치는 습한 기침입니다. 현재 강아지 기침의 원인을 정확히 모르는 상황이라면 우선 강아지 호흡기 영양제인 닥터엠 RT 골드를 먹여보시면 좋겠습니다. 호흡기도 자극을 줄여주고 기도를 넓혀주며 호흡기도 내 분비물 배출을 촉진하는데 도움이 되는 제품으로 원인과 관계없이 강아지를 기침으로부터 편안하게 해줄 수 있는 제품입니다. 마른 기침을 하는 강아지에게 우선 닥터엠 RT 골드를 먹여 강아지 기침 증상을 완화하면서 기침의 원인을 찾아야 하는데요. 이 제품은 기침의 원인을 제거하거나 완치시키는 것이 아니고 기침 증상 완화에 도움을 주는 것뿐이기 때문에 근본적인 원인을 찾아야 하는 것입니다. 기침의 원인을 찾기 위해서는 기침의 형태를 잘 살펴보셔야 하는데요. 기침의 형태가 마른 기침인지 습한 기침인지가 원인 파악에 중요하기 때문입니다. 강아지가 캑캑거리며 거위오름 같은 소리를 내기도 하는 마른 기침은 기관지 협착증이나 심장비대가 원인인 경우가 대부분이라고 말씀드렸는데요. 반면에 기침 시 강아지 코에서 맑은 콧물이 비치는 습한 기침은 대부분 심장병으로 인한 폐수종이 원인입니다. 강아지 기침이 마른 기침이라면 호흡기 영양제 닥터엠 RT 골드를 먹이시면서 상태를 지켜보시고 기침 진행 상태에 따라 동물병원에 데려가 정확한 원인을 파악해 봐야 할 수도 있는데요. 만약 심장병이 기침의 원인이라면 심장 영양제 닥터엠 하트 골드를 호흡기 영양제와 함께 먹이셔서 심장병 관리와 함께 기침을 완화해 강아지가 편안하게 지낼 수 있게 해주셔야 할 것입니다. 만약 습한 기침이라면 민들레이프에 의한 안전한 천연 이뇨작용이 포함된 강아지 심장 영양제 닥터엠 하트 플래티늄을 호흡기 영양제와 함께 먹이셔서 심장병 관리와 함께 습한 기침을 완화해 강아지를 편안하게 해주시면 좋겠습니다. 감사합니다.
강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터 M이었습니다.